4 ศอก เสร็จแล้วเศรษฐีก็ต๋าย จาวนานี่ก็ไถนาก็ผ่านไถก็ไปเกี่ยวใส่ไหทอง ก็เลยหยุดก๋านไถ เกิดว่าเป๋นฮากไม้ใหญ่เหียก้า ก็ขุด ขุด ขุดผ่อ โอ้ ปบว่าเป๋นทอง ศรัทธาญาติโยม แล้วก็เอาดินฝังไว้ เอาดินฝังไว้อย่างเก่า แล้วก็ไถต่อไปแถม ไถต่อไปจ๋นเถิงเมื่อแลง ก็เก็บข้าวเก็บของเกียมจะปิ๊กบ้าน เขาเกิดว่า เออ จะแบกไหทองเนี่ยปิ๊กบ้านหมด แต่บ่ฮู้เพราะอะหยัง ใจ๊แฮงนักเต้าใดก็ยกบ่ขึ้น จาวนานี่ก็เลยนั่งลง นั่งลงก็แบ่งทองไว้เป๋นสี่ส่วน กึ๊ดว่าส่วนตี้นึ่ง จะเอาไว้เลี้ยงชีวิตตั๋วเอง ส่วนตี้สองก็จะเอาไปลงทุนก๊าขาย ส่วนตี้สามก็จะเอาไปทำบุญหื้อตาน ส่วนสุดท้ายก็จะเอาฝังไว้นี่ก่อน เมื่อแบ่งทองตั้งใจ๋แบ่งไว้เป๋นส่วนอย่างอี้ ทันใดนั้นญาติโยม ก็ยกขึ้นได้อย่างอัศจรรย์ ก็เอาทองนี่ตึงสามส่วนนี่ก็ไปทำต๋ามตี้ตั๋วเองกึ๊ดไว้ ทำประโยชน์เกิดขึ้นนักมากมาย ทำหื้อชีวิตตั๋วเองมีความสุขเรื่อยมา เรื่องนี้ก็จบลงไว้เพียงเต้าอี้ สั้นๆ เนาะ เรื่องนี้ก็ได้คติสอนใจ๋ว่า เฮาจงทำความดี กึ๊ดแต่สิ่งตี้ดี บุญนั้นจะทำหื้อเฮาได้ประสบแต่สิ่งดีๆ ต่อไป ชาดกเรื่องต่อไป พระเจ้า 500 จาติ เรื่องตี้ 414 414 พระเจ้า 500 จาติ เรื่องตี้ 414 เรื่องชาดกเรื่องนี้มีจื้อว่า นรินิกาชาดก นรินิกาชาดก แปลว่า ดาบสหนุ่มกับพระราชธิดา ดาบสหนุ่มกับราชธิดา เรื่องราวเป๋นอย่างใด ก็ลองฟังดังต่อไปนี้ ในสมัยพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี ตระกูลพราหมณ์มหาศาล ก็มีลูกบ่าวคนนึ่งจื้อว่าอาทิจจะ อาทิจจะเจริญวัยใหญ่ขึ้นมาแล้วก็ไปฮ่ำไปเฮียนศิลปะวิทยาจ๋นสำเร็จ ก็ปิ๊กบ้านมาแต่งงาน แต่งงานภรรยาก็ได้คลอดลูก จื้อว่าอิสิงโข ตึงสองก็เลี้ยงดูลูกจ๋นเติบใหญ่ ต่อมาอาทิจจะนี่ก็เกิดเบื่อชีวิตฆราวาสก็เลยออกบวช ลูกบ่าวของเขาก็ขอบวชตวย อิสิงโขอันเป๋นลูกก็ศึกษาฮ่ำเฮียนก๋านบริกรรมกสิณ อยู่บ่เมินบ่นาน เมินไปเมินไป เขาก็ทำฌานอภิญญาได้ จ๋นเป๋นผู้ตี้มีตบะแก่กล้า หาใผมาเทียบบ่ได้ ท้าวสักกะเทวราชก็ฮ้อนใจ๋ ใคร่ครวญพิจารณาผ่อสาเหตุ ก็จะทำลายตบะของฤๅษี ก็เลยห้ามฝน ศรัทธาญาติโยม โอ้ หาวเว้ย นาบุญบ่ออกเฟซบุ๊ก หาวแต๊หาวว่า ก็ตั้งเมื่อตี 2 เกิ่งแล้วเนี่ย ศรัทธาเนาะ แต่จะไปนอนแต๊ๆ มันก็บ่หลับนะ มันเหมือนแกล้งบ่ได้ จะไปนอนแต๊ก็บ่หลับ ก็ฟังรายก๋านต่อไปจ๋นเถิงแจ้งอะ นะ ทีนี้ท้าวสักกะเทวราชนี่ก็ห้ามบ่หื้อฝนตกตลอด 3 ปี๋ นะ จาวเมืองก็ได้รับความเดือดร้อน เฮือกสวนไฮ่นาเสียหาย พื้นดินนี่ก็แตกระแหงเหมือนเปิ้นเอาไฟมาเผา จาวบ้านก็ทนบ่ไหว ก็เลยไปขอความจ้วยเหลือจากพระราชา ตกดึกมา ต๊าวสักกะเทวราชก็เข้าไปห้องบรรทมของพระราชา แล้วก็เล่าเรื่องตึงหมดหื้อพระองค์ฟัง แล้วก็ทูลหื้อพระราชาฮับสั่งหื้อพระธิดาตี้จื้อว่าพระนางนิ โอ้ จื้ออ่านยาก พระราชธิดาตี้จื้อว่า นลินิกา นลินิกา พระนางนิกาอี้เต๊อะเนาะ พระราชธิดามีจื้อว่าพระนางนิกา หื้อไปสร้างความปั่นป่วนทำลายตบะฤๅษี เพราะบ่าเดี่ยวนี้ฤๅษีบำเพ็ญบารมี ทำหื้อพญาอินทร์นี่ ขอยพระฤๅษี เพราะว่าพระฤๅษีถ้าได้บำเพ็ญบารมีดีๆ เนี่ย จะได้มานั่งแตนแต้นพญาอินทร์อี้โด บารมีพระฤๅษีจะแก่กล้าเกินไป ทีนี้พระราชาก็สั่งหื้ออำมาตย์นำพระธิดาไปตี้อาสมพระฤๅษี โดยมีนายพรานนำตางไป ในขณะนั้นพระฤๅษีก็หื้อลูกอสิงโขนี่นะ เป๋นลูกพระฤๅษี เฝ้าอาสม พระฤๅษีก็ออกไปหาผลหมากรากไม้ หมู่นายพรานก็ไปตี้อาสม แต่ก็ยืนอยู่บริเวณตี้ฤๅษียืนอยู่ เมื่อจะแสดงตี้อยู่นั่นแก่พระนาง ก็บอกว่า อันนี้อาสมของอิสิงคะดาบส มีต้นกล้วยเป๋นแถววาดแวดล้อม แล้วก็มีต้นสมอ ต้นสมอนี่ก็ต้นอะหยัง สมอก็คือต้นบรรณะเนาะ ศรัทธาญาติโยม สมอ มีต้นสมอตวย หมู่ฤๅษีก็จี้บอกแนวเขต หมู่อำมาตย์ บ่ใจ้หมู่ฤๅษี ว่า โอ้ สถานตี้นี้เป๋นตี้น่ารื่นรมย์ อันนี้ฤๅษีเนี่ยเป๋นผู้มีฤทธิ์มาก หันจะเยียะอะหยังบ่ได้ ดับไฟก็บ่ได้ ในโรงไฟก่ำลังมีไฟลุก หมู่อำมาตย์ก็ปากั๋นแวดล้อมอาสม ในเวลาตี้ฤๅษีก่ำลังตั้งก๋องอารักขา พระธิดานี่ก็ถือเพศเป๋นฤๅษี ก็คือแต่งองค์ทรงเครื่องเป๋นฤๅษีเหมือนกั๋น ก็เอาผ้ามาย้อมมาหยังมาแต่งมานุ่งประดับประดา เสร็จสับก็หื้อพระธิดาเนี่ยถือลูกข่าง ถือเอาลูกข่างไปก็ใส่ด้ายเหีย ส่งเข้าไปในอาสม หมู่อามาตย์ทหารตังหลายก็อารักขาอยู่ตังนอก พระธิดาก็นั่งเล่นลูกข่างหั้นนะ เล่นไปเล่นไปก็ล่วงล้ำไปเถิงตี้เดินจงกรมของฤๅษี ขณะนั้น อิสิงคะดาบสซึ่งเป๋นลูกของอุทิจจะฤๅษี ก็นั่งอยู่บนแผ่นหินตี้ใก้ซุ้มประตู๋อาสม พระฤๅษีก็หันใส่พระธิดา หันใส่แม่ญิงนั่นก็เตียวมา ตกใจ๋กั๋ว ลุกขึ้นแล้วก็เข้าไปในอาสม หยุดยืนอยู่ตี้หั้น พระธิดาก็เสด็จเข้าไปตี้ประตู๋อาสมของพระฤๅษี แล้วก็นั่งเล่นลูกข่างต่อไปนะ ศรัทธาญาติโยมก็เดี๋ยวก่อนเนาะ อันนี้ก็จะลู่จามอยู่ติ๊กๆ เนี่ย เออ นะ เดี๋ยว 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นแล้ว เอาละเนาะ เออ จะจาม สาบฝนเหียก้านี่ หึ เนาะ สาบฝนมาก้านี่ ลูกแต่งตั๋วเหมือนป้อจายอะ พระฤๅษีนี่ก็บ่ฮู้ ก็เลยเข้าไปอู้หยอกล้อกั๋น เมื่อพระนางหันว่าโอกาสเหมาะก็เลยยั่วยวน ใจ๊กลอุบายหลอกล่อ จ๋นได้อยู่กับฤๅษีได้หลับนอน ทำหื้อฌานฤๅษีเนี่ย ผู้เป๋นลูก โดนพระธิดานี่ล่อลวงจ๋นฌานนั้นลดหายไป เน่อ ฤๅษีผู้เป๋นลูกเนี่ย ฌานขาดไปเลย พระธิดากึ๊ดว่า เออ ฤๅษีผู้เป๋นลูกเนี่ย บ่ฮู้ว่าเฮาเป๋นแม่ญิง เพราะว่าต้านเจริญเติบโตอยู่แต่ในป่าตั้งแต่แรก แต่พระฤๅษีผู้เป๋นป้อเนี่ย บ่ากองได้หันเฮาแล้วก็คงจะฮู้ทันที คงจะถามว่า เจ้ามาตี้นี่อย่างใด มาอย่างใดเอกอะ เจ้ามาเยียะอะหยังตี้นี่ ดีบ่ดีจะเอาป๋ายไม้กานนี่บุบเฮา หัวเฮาจะแตก เฮาควรจะไปเสียในเวลาตี้ป้อยังมาบ่เถิงเนี่ยจะดีกว่า เพราะเถิงอย่างใดหน้าตี้ในก๋านมาของเฮา ได้มาสมสู่ฤๅษีนี่สำเร็จแล้ว สำเร็จเถิงหน้าตี้ในก๋านมาของเฮานี่เรียบร้อยแล้ว พระธิดาก็ทำอุบายสำหรับตี้ตั๋วเองจะหนีออกจากตี้หั้น แล้วก็ออกจากอาสม อู้กับฤๅษี ผู้ตี้มีก๋ำลังตี้ก๋ำลังพอก็ว่า ต้านกลับไปเต๊อะ แล้วก็หื้อไปยังสำนักของหมู่อำมาตย์ โดยหนตางตี้มานั้นเนาะ หมู่อำมาตย์เหล่านั้นได้ปาพระธิดาไปตี้พักแรม แล้วก็ไปเถิงกรุงปาราณสีโดยลำดับ ในวันนั้นเอง ท้าวสักกะเทวราชก็ทรงดีใจ๋ ทำหื้อฝนตกมาจุ่มเย็นทั่วแว่นแคว้น ต่อแต่นั้นมาชนบทก็มีอาหารสมบูรณ์ เมื่อพระธิดาปิ๊กไปแล้ว ความเร่าร้อนก็เกิดขึ้นในร่างก๋ายของอาสิงดาบส เข้าไปอาสม เอาผ้านอนคลุมโป่งเสียใจ๋อยู่ ฤๅษีตี้เป๋นป้อมาเถิงอาสม หันลูกนอนงอก้องง่อง ไห้บ่มีสาเหตุ บ่กิ๋นอาหาร บ่มีอาก๋านไข้ก็บ่มี นั่งไห้นอนไห้ ก็เลยถาม เขาก็ยอมเล่าเรื่องตึงหมดตลอดหื้อป้อฟัง เมื่อฤๅษีผู้เป๋นป้อได้ฟังเรื่องราวอย่างอั้นก็ฮู้ว่าบ่าเดี่ยวนี้ลูกตั๋วเองศีลขาดแล้ว แล้วก็บอกหื้อตัดใจ๋จากหญิงนั้นเสีย เพราะหญิงนั้นทำเปื้อกลอุบายหื้อลูกศีลขาดนะ เมื่อทำไปแล้วลูกศีลขาด หญิงนั้นบ่ได้ฮักลูกจริง ฤๅษีผู้เป๋นลูกได้ฟังกำของฤๅษีตี้เป๋นป้อก็เกิดความกั๋ว ก็กลับใจ๋มาขอขมาป้อว่า เออ ป้อครับ ผมจักบ่ขออะหยัง แล้วผมก็บ่ขอไปจากตี้นี่ ป้อยกโต้ษหื้อผมเน่อ ฤๅษีผู้เป๋นป้อก็ปลอบใจ๋ลูกหื้อสบายใจ๋ แล้วก็บอกเถิงวิธีก๋านเจริญพรหมวิหารว่า ลูกเหย เจ้ามานี่ เจ้าจงเจริญเมตต๋า กรุณา มุทิตา อุเบกขา ฤๅษีก็ประพฤติต๋ามอย่างนั้น ทำฌานอภิญญาบังเกิดขึ้นได้ เรื่องนี้ก็จบลงไปไว้เพียงเต้าอี้ ญาติโยม ได้คติสอนใจ๋ว่า กามเนี่ยสร้างตุ๊กข์นะ บ่ได้สร้างสุข ตุ๊กข์อื่นยิ่งกว่ากามบ่มี นัตถิกามาปรังทุกขัง เอาต่อไปแถมเรื่องนึ่ง ก็คงจะได้แถมสองเรื่อง ก็สั้นๆ อยู่ พระเจ้า 500 จาติ เรื่องตี้ 415 จื้อกากับสุนัขจิ้งจอก จื้อชาดกว่า อันตะชาดก เรื่องตี้ 415 กากับหมาจิ้งจอก เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ในอดีตกาลพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าเกิดเป๋นรุกขเทวดาอยู่ตี้ต้นไม้ละหุง บริเวณบ้านแห่งนึ่ง ในต๋อนนั้นจาวบ้านก็ เปิ้นก็ลากงัวแก่ ซึ่ง ต๋ายในบ้านเนี่ย จะเอาไปขว้างตี้ป่าไม้ละหุงใก้ประตู๋บ้าน มีหมาจิ้งจอกก็มากิ๋นซากศพของงัวแก่ตั๋วนั้น ก๋าตั๋วนึ่งก็มาจับตี้ต้นละหุง กึ๊ดว่า ถ้าเฮาอู้กำบ่จริงของสุนัขจิ้งจอกตั๋วนี้แล้ว จะได้กิ๋นเนื้อ ก็เลยบอกว่า ความองอาจของท่านหมาจิ้งจอกเหมือนราชสีห์ ข้าพเจ้าขอนอบน้อมท่าน ทำอย่างใดข้าพเจ้าจึงจะได้กิ๋นอาหารจักหน่อย หมาจิ้งจอกฟังกำของก๋าแล้วก็บอกว่า เออ ท่านจงลงมาเลย บินลงมาจากต้นไม้ละหุง แล้วก็มากิ๋นเนื้อโคนี่เลย ซากเนื้อนี่ รุกขเตวดาหันกิริยาของสัตว์ตึงสอง ก็เลยกล่าวว่า บรรดาอมฤตชาติ ซึ่งสุนัขจิ้งจอกเป๋นสัตว์เลวตี้สุด บรรดาปักษีคือนกตังหลาย ก๋าเป๋นสัตว์ตี้เลวตี้สุด บรรดารุกขชาติตังหลาย ต้นละหุงเป๋นพืชตี้เลวตี้สุด ตี้สุดตึงสามมาสมาคมพบเจอกั๋นเสียแล้วในบัดนี้ ชาดกเรื่องนี้ก็จบลงไปได้คติว่า คนเลวกับคนเลวมาปบกั๋นก็สรรเสริญความเลวของกั๋นและกั๋น อ้าว ต่อไปเรื่องสุดท้ายญาติโยมเน่อ ชาดกเรื่องสุดท้าย สำหรับวันนี้ 416 จื้อชาดกว่า ภกชาดก นกยางกับต๊าวสักกะเทวราช สมัยพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้เมืองปาราณสี บริเวณแม่น้ำคงคาก็มีนกยางตั๋วนึ่งอาศัยอยู่ตี้หินดินดาด ป๋าในบริเวณนั้นก็บ่ล่ำจะมีเนาะ เพราะน้ำไหลแฮงไหลเชี่ยว นกยางนี่ก็เลยกึ๊ดตี้จะฮักษาอุโบสถดีกว่ามานั่งรออาหาร ก๋าตั๋วนี้ นกยาง บ่ใจ้ก๋า เออ นกยาง เรื่องตะกี้ก็เป๋นก๋า นกยางตั๋วนี้ก็ฮักษาอุโบสถนะ ต๊าวสักกะเทวราชหันพฤติกรรมของนกยางก็อยากจะทดสอบผ่อ ก็เลยแป๋งก๋ายเป๋นแปะ มายืนแล้วก็นกยางก็หันแปะก็เหลือบต๋าผ่อ กึ๊ดในใจ๋ว่า ก้อยฮักษาศีลมะลูน นกยางก็รีบบินมาเกาะตี้แปะ แปะก็ล่นไปตางนั้น ล่นไปตางนี้ บ่หื้อนกยางเกาะ นกยางก็บ่ละความพยายาม บินตวยไปตลอด เดี๋ยวนี้ก็ถ้าจะอิดจะหิวก็ปิ๊กมานอนตี้บนดินดาดเหมือนเดิม แปะก็ก๋ายร่างเป๋นต๊าวสักกะเทวราช ติเตียนนกยางว่า ผู้มีอัธยาศัยอย่างเจ้า ฮักษาอุโบสถ ย่อมบ่มีประโยชน์ ว่าแล้วก็กลับก๋ายเป๋นต๊าวสักกะเทวราช กลับวิมานตั๋วเอง เรื่องนี้ก็จบลงไป ได้คติสอนใจ๋ว่า พึงหมั่นรักษาศีลอุโบสถ บ่ควรทำบาปเพราะหันแก่กิ๋นเนาะ อ่ะ จบ ศรัทธาญาติโยม โอ้ เรื่องต่อไปนี่ยาวเนอะ เรื่อง 417 นี่นะ ยาว ก็คงจะได้ ปู้นเนาะ คงจะได้อู้กั๋นวันพูกเนาะ ศรัทธาญาติโยม สำหรับพระเจ้า 500 จาติ ต๋อนนี้เวลาตี 5 กับ 38 นาที 37 38 นาที ก็ขออนุโมทนาญาติโยมตังหลาย เดี๋ยวอาตมาขอพักกำเดียวเนอะ พักกำเดียว ฟั่งลายหนีไปไหนเตื้อ พักกำเดียวก็เดี๋ยวก้อยมาปะกั๋น ฟั่งลายหนีไปไหนนะ มาปะกั๋นแถมกำก็เกียมโทรเนอะ เจริญปอน